देखें, आ करिए तो एक आ करिए। आपको क्या दिक्कत होता था? देखिए, आँख खोलिए, क्या दिक्कत होता था? আমি ঘুমালে আমার নাক দিয়ে নিঃশ্বাস মারা লাগে, গা দিয়ে নিঃশ্বাস নিতে হয়। अच्छा, नाक दिए निश्वास जाए ना, मुख दिए निश्वास निता है। হ্যাঁ, কষ্ট হয়ে যায়, রাতে ঘুমিয়ে ঘুমিয়ে উঠে বসে থাকতে হয়। अच्छा, রাতে দিনের বেলা গাড়ি চালাতে চালাতে আমার ঘুম পেয়ে যায়। राते घूम भेंगे जाए वो उठे बसता है ना। হ্যাঁ, দিনের বেলা হয়তো গাড়ি ঘুরছি, বাইক চালাতে গিয়ে দেখা যাচ্ছে ঘুম পেয়ে যাচ্ছে। और दिने बेला घूम आसे, बाइक समय घूम आसे। অপারেশন পর এখন কেমন আছো? ভালো আছি স্যার। আগে কি অসুবিধা হতো? আগে মানে ঘুমালে আমার দম আটকে আটকে যেত, আবার গাল দিয়ে নিচে নিতে হতো, প্রকল্ড আওয়াজ হতো। তো সেটা হচ্ছে না এখন স্যার। সবাই বলছে যে ঠিক আছে, ভালোই ঘুমাচ্ছ, আর অসুবিধা বোধ লাগছে না।